안녕하세요. 오늘은 누구세요? 뭐야 이 사람은? 웬 빡빡이가 서 있어? 뭐야 이 게임? 어떻게 하는 게임이야? 누구세요? 뭐야? 빡빡이 저거 조각상 아니었어? 뭐야? 잠깐만! 잠깐! 뭐야 저 빡빡! 빡빡! 뭐야 안 죽인다! 뭔 게임이야 이거? 뭐야 이게? 썸네일 찍다가 죽었네. 어떻게 된 거야 이거? 저 뭐야 저거? 저 빡빡이 독상! 뭐냐고 저거? 징그럽게 생겼어 이거. 스폰 포인트 없는데? 이 뭐야 이거 한 번도 안 죽고 깨야 돼? 잠깐만 이러면 너무 어려운데? 빡빡이 어떻게 하는 거야 이거? 여기서 나가야 되는데. 살았어. 너 개잘하네. 저기다. 진짜. 저 뭐야 저거? 여기구나. 오케이, 스포 포인트. 저 뭐야 저거? 3단 저거. 3대장이야 저거. 됐다. 뭐야? 썸네일 치다 죽었어. 스테이지 2. 뭐야 이 방문은? 도어즈인가? 뭐야 여기? 이상해. 뭔 게임이야 이게? 저 뭐야 저거? 스폰 포인트. 오케이, 다음 스테이지는 아니고 이렇게 한 거. 뭐야 이거? 뭔 게임이야 이게? 뭐야 저거? 저 대가리 뭐? 이게 뭔 게임이야 이게? 쉣. 됐다. 아니 저거 뭐냐고 저거? 게임이 이상해 이게. 이상한 빡빡이들 나와. 내 이 게임을 왜 했지? 스테이지 3. 여기는 더 이상해 여기. 빡빡이 놀이공원이야. 뭐야 저 2단 빡빡이 뭐야 저거? 퓨전이야 저 디지몬이야. 뭐야 저거 또? 저 3단 빡빡이 3단 진화야. 저건 합체 진화 그거잖아. 디지몬. 쟨 뭐야 헬창이야. 진짜 뭐야 쟤. 어떻게 살았지? 진짜 헬창이 빡빡이들이 헬창까지 됐어. 좀 징그럽게 생겼어 쟤. 머리숱도 없어. 저거 저거 왜 있냐고 저거. 저건 뭐야 저기. 귀가 달렸어. 귀인데 귀가 빡빡이야. 여기서 어떻게 나가. 제발 나가게 해줘. 이상해 이 게임. 저 뭐야 저거. 오케이, 스폰 포인트. 여긴 뭐야 또. 빡빡이의 미로인가봐. 여기 또 이상한 거 저거 나오잖아 저거. 진짜. 진짜. 뭐야 여기는. 애들이 이상해. 놀이기구 타. 얘네 키스했어. 얘 사귀나봐 얘네. 스테이지 4. 그만할까. 여긴 또 뭐야. 뭐야 이거. 왜 이렇게 살짝. 뭐야 저건. 이제 4단 합체까지 했어. 징그러워. 혐오스럽게 생겼어. 진짜 이게 많아고 싶어. 얘는 감염됐어. 뭐야 저거. 왜 저래 저거.